หลายดอนเห็นมาหลายบ่อน หญิงหลายดอนเห็นมาหลายบ่อน บ่อ่อนซ้อนพอเจ้างามแท้บ่ไผ ที่นี่ไอ้หักลงด้วยคิดคิดผสมตัวมวยเรือน้องครอบครัว นี่คนไล่บ่มีไผเป็นผู้บอก ซึ่งปากว่าบ่เล่นมาสั่งขอสอง อารมณ์เจ้าจะผมอาทรวัน อารมณ์เจ้าจะผมอาทรขนาดผมอาทร เอารักเอารักไม่กิน เอารักเอารักไม่กิน ลา หนาวฟ้าหนาวฝนยังทนได้ หนาวฟ้าหนาวฝนยังทนได้ แต่หนาวหัวใจมันทั้งทรมาน สาวใดเมตตาสงสาร มีไหมน้องคานขอเชิญมาจอง ไหมน้องคานขอเชิญมาจอง เบิ่งเด้อน้องบ่ลำวงคงคงเห็นในกำเบิ่งดูไปไทยบ้านเพิ่นเห็น เพิ่นเห็นในไทยบ้านเพิ่นเห็น เอาอันนี้ล่ะเขาเว้าสำนันสะก่อนโนตา เอาลันโนสัตว์ทั้งว่ากันสำนันล่ะก็คันละมาเว้านำกันบ้านใหม่ นี่นั่นแล้ว นั่นแล้วอยู่คนลำมันก็เป็นบ้านบ่อนเดิน พร้อมมาแล้วพร้อมมาแล้วเสื้อผ้าอุ่นเดินดง ก็น้องนั่งเอาลังมาอย่างเดินละเพื่อนยอง คันว่ามาน้องสาวมาลำมาตามไป มาน้องสาวมาลำมาตามไป มาดันแล้วขึ้นต้นหมากไม้ตามสวนยังมา ยังมา ยังมา เดินสัดสัดจะว่ายังไว้แขน เดินสันซา เดินสันซาจะว่ายังไว้แขน ดีๆ แล้วบ่แขนบ่แล่นนำตามกลุ่มสองคนนอนนอนก็บ่กระดูกสัตว์ป่า ออกจากหานสาธิกานี่นะเป็นนกเอกกับเพียงไม่ไงพุง นกแขกเต้าละห้องสูงคันขัน นกแขกเต้า นกแขกเต้าห้องสูงคันขัน ละคือกันกับชายห่างไกลไร้บ้าน โอ้ตะวันภาคบ้านเมืองมา โอ้ตะวันภาคบ้านเมืองมา ยินเสียงสักคุละผู้น้องส่งคำไพ เสียงได้หลายละคำไพแก้มงวงชายอลังมายังถ่วงบ่เสียงหยังนอกอุ่น เสียงนั้นเด้อเสียงมาอีดอกดอกทางไอ้ตอกคำ ตาหวานฉ่ำมาลำเป็นกูพอได้กินพอสุปยามในอย่างเด่น อย่างเด็กประจำใหญ่อย่างแดน นานั้นหวนหวนหวนแล้วนา ตอนนี้นา อันนี้มันอุ่นเครื่อง ครับ ว่าแม่นแม่สิได้หักค่าหมอลำนำเครื่อง เอาจังซั่นเนาะ เอาตามตกลงกันว่าไว้นั่นละ ครับ มื้อนี้สู้กันแท้แน่นอน ระหว่างคนฟังกับผู้เบิ่ง กับหมอลำ คันพี่น้องม่วนก็สิจกออกมาแจกหมดสู่คนนั่นล่ะแม่ หมอแม่เป็นผู้ลำ หมอแม่นี่เป็นผู้ฟ้อนกับปัน โอ้ย จะเป็นม่วนตะเว็น แม่นบ่ล่ะเด็กน้อยคุ้มวัดน่ะ ม่วนตะเว็นจังซี่เด้ บัดดึกมาเกี้ยงเพียนมินลิน ฮะ แม่นบ่ นี่มีแต่ขาใหญ่แล้ว นี่ บ่ว่าเว้าหมายถึงว่าเด็กน้อยคุ้มวัดมันสิแซวตะเว็นน่ะนะ คันดึกๆมาเพิ่นมิดซีรีส์หนีจากกันบ่ได้เด้ ครับ เอา อันนี้เป็นออเดิร์ฟเนาะ ออเดิร์ฟ ออเดิร์ฟ เอา บัดนี้พบกับสาวนวลนางครับ บัดนี้ เอา สวดๆ จักบาดแหน่ครับ ค่ะ ค่ะ ขอบคุณหลายๆนะคะ สำหรับคุณแม่ คุณแม่สมเนาะ ค่ะ คุณแม่สมมงสมหมาย โอ้ ชื่อกะงามนามกะเพาะ ชื่อกะเป็นสิริมงคลนะเนาะ ค่ะ แม่สมมงนะคะ ค่ะ คำว่ามุ่ง เพิ่นว่ามุ่งหมายนะคะ มุ่งสู่ในสิ่งที่ดีนะคะ คำว่ามุ่งนี่ดีมากมาย รอสักครู่ค่ะ แม่นวลนางยาวแต่ละเทื่อ 2 ชั่วโมงจังลงนะคะ กะสิลำให้คุณแม่ฟังหมดซุแนวค่ะ อ่ะ เป่ากันละ อ่ะ เป็นกลอนอวยพรลำลองกันละกันนะคะ ค่ะ โอ้ย บุญเอ้ย บุญกฐินบุญดอกทาง คันบ่หาแนวงานบุญนั้นสิบ่ม่วน สาวนวลนางขอเชิญชวน ให้พ่อแม่พี่น้องมาทำสร้าง แม่นส่วนบุญเด้อแม่เด้อ อเด้อ น้อ แล้วนี่ทางหมอลำนวลนางพร้อม ชินกร บุญแสง ก็สวยพรให้พรชัยอันยิ่งใหญ่ เด้อแม่สมมงเด้อ พร้อมคุณพ่อเจ้าภาพเฮาเอ้ย สาวนวลนาง ก็สวยพรให้พรชัยอันยิ่งใหญ่ คุณพ่อสุรเชษฐ์ คุณแม่สมมุงบุญมา อันนี้ก็ยังว่าแสงเอ๋ยแสงอย่าสูญสาว แสงเอ๋ยแสงอย่าสูญสาว จน 120 พรรษาตนเจ้าอย่าหมองหม่น เด้อแม่สมมุงพ่อสุรเชษฐ์เอ๋ย แต่สังขารของคนเกิดมาแล้วต้องเฒ่า เจ็บแล้วก็เฮาตาย เจ้าได้ฝังทรัพย์ไว้ในศาสนานั้น เป็นพลังแรงใจได้เลื่อมใสศรัทธายิ่ง เจ้าลิงเอนูบรมครูเพิ่นสอนกล่าวว่า สังขารของเฮาบ่มีแนวสิเที่ยงมั่นหันเปลี่ยนแม่นเปลี่ยนทรง คือมดแดงไต่โขดงเกิดแล้วแก่เจ็บตาย กำนำไปแสวงผลในตะวันเวียนเกี่ยว มีแต่เที่ยวทางเมืองในสาครแม่น้ำใหญ่ ลอยข้ามไปบ่ได้ ติดน้ำแม่กระแส องค์สัพพัญญูเพิ่นบอกทางซอยแก้ คุณพ่อแม่ได้เดินตาม เฮ็ดไปนำคำสอนเจ้าแต่งทานมาไว้ เป็นบุญมหาทานนะแม่เด้อ บริจาคปัจจัย ทานไม่เป็นทุนค่าแปลงนำมาพ้นอัน ข้ามโอฆะสงสารในภายการข้างหน้า อย่าค้าข้างแม่นาที แม่นเจ้าอยู่โลกนี้เศร้าคำไม่สุขสันต์เด้อ อีแม่สมมงกับพ่อสุรเชษฐ์ พร้อมลูกพร้อมหลานชาวคณะเจ้าภาพ บ้านของเฮาสุผู้สุคนเด้อ พุ้นละเทิงแม่ครัวเฮ็ดให้อยากให้กินเบิดสุผู้สุคนนะคะ แม่นเจ้าอยู่โลกนี้เศร้าคำไม่สุขสันต์ ทุกคืนวันเกษมสีอยู่ดีสบายเนื้อ ดวงมโนอย่ามองเศร้า ให้สดใสซอยซื่นเด้อ บ่ว่าหลับหรือตื่น ให้มีสุขตลอดเรื่อย สำราญลื่นอยู่บ่เศร้า ขอเชิญเด้อ ขอเชิญองค์พระเจ้า มาปกเศียรเกล้ากระหม่อม คุณพระธรรมมาอยู่ล้อม ระวังไว้ดอกหมู่ภัย คุณพระสังโฆได้ปกเกตเจสา ผลกินทานภาวนา แวดวงเป็นฉัตรกัง แม่นสินอนหรือล้มยืนเดินอย่าลำบาก อย่ามีความทุกข์ยาก ให้มารกล้าให้พ่ายหนี ด้วยผลทานนี้จงมีเดชศักดาเด้อแม่เด้อ ด้วยผลทานนี้จงมีเดชศักดา มีฤทธาแข็งแรงปราบผลมารฮ้าย สัพพะภัยทั้งข่ายทั้งหลายอย่ามาลวงเด้อ ทรัพย์สมบัติทั้งปวง เป็นต้นว่าแก้วเก่าไหลเก่าอังสถาน เฮ็ดนาปีให้สมหวังทุกด้าน การทำให้ได้ผลหลาย การซื้อขายง่ายมือให้คล่อง คือเสมอดำ ร่ำรวยตามมโนมุ่ง สมหวังคู่สุอย่าง รัตนัตยัง สามพระไตรหน่วยแก้ว บันดาลให้แม่นดังใจ ไปทั้งเหนือและใต้ ภัยห่างไกลหนี ของบ่ดีทั้งหลาย อันว่าภัยทั้งปวงให้ห่างหายโตทาน ซุมลูกหลานเล่นล่อน อย่าเกินคำสอนสั่งเด้อแม่เด้อ อย่าล่วงทำปาปัง ทั้งญาติพี่น้อง สบายบ้างคู่สุคน ปรารถนาให้หมู่เจ้าได้พ้นห้วยแอ่งกันดาร ไปสวรรค์นิรพานดังองค์พุทโธเจ้า ปรารถนาเอาเข้าเงินทองของใช้จ่าย บ่ว่าชาติใดๆ เด้อแม่สมมุ่งเด้อ บ่ว่าชาติใดๆ สนุกนอนจ่ายใส่ ใส่ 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 สนุกซื้อจ่ายกิน 100 พรรษากะอย่าสิ้นเด้อแม่เด้อ 120 พรรษากะอย่าสิ้นให้น้องอยู่นานโดน ผลกินทานภาวนา ให้ซอยนำปกคุม มรสุมมันหาย อย่ามาพานพ่อเถื่อ มีความสุขล้นเหลือ ทั้งชาตินี้และชาติหน้า เด้อพรแก้ว คอยส่งถึง เด้อพรแก้ว ข้อยส่งถึงใส่เลิงเลิง น้อง ให้มีแต่ความสุขความเจริญเด้อ คุณพ่อเจ้าภาพ แม่เจ้าภาพเฮา มื้อนี้เวลาอันน้อยนิดเนาะ แต่ว่าก็มากด้วยราคาอันสมเกียรติ มิฉะนั้นทางหมอลำนะคะ ก็สิลำเชิญดวงวิญญาณของคุณพ่อบุญตี คุณแม่นวล หมื่นไทยสงฆ์ มารับเอาส่วนบุญส่วนกุศลแต่หัวเว็น เอิ้นก่อนพระ เอิ้นให้เพิ่นมาฟังลำนำ เอิ้นให้เพิ่นมาฟังเทศน์ฟังธรรมนำนะคะ ช่วงนี้เฮ็ดจิตใจเบาๆ เฮ็ดจิตใจงามๆ ตั้งจิตอธิษฐานระลึกถึงคุณความงามความดีของคุณพ่อตี หมื่นไทยสงฆ์ คุณแม่นวล หมื่นไทยสงฆ์ มารับเอาส่วนบุญส่วนกุศล หมอลำจะขออัญเชิญเอิ้นเอาดวงวิญญาณของคุณพ่อกับคุณแม่ทั้งสองกันละกันนะคะ สาธุเด้อ สิ่งศักดิ์สิทธิ์ในสากลโลกนี้ เจ้าที่เจ้าทาง เจ้าบ้านเจ้าเมือง เจ้าแม่ธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ แม่พระเพิง แม่พระพาย แม่พระโพธิ์ศพ ผู้เลี้ยงมนุษย์มาสละชีวิต สละเลือดเนื้อเชื้อไข มื้อนี้ผู้ข้าขอเบิ่งบุญญาบารมี ขอเบิกบุญ เบิกทาง เปิดปองให้ดวงวิญญาณของคุณพ่อตี คุณแม่นวล หมื่นไทยสงฆ์ จงมารับเอาส่วนบุญส่วนกุศลครั้งนี้ด้วยเถิด จงได้รู้ว่ามื้อนี้ลูกสาว ลูกเขย ลูกหลาน มีจิตอันเป็นกุศลอันยิ่งใหญ่ ได้เฮ็ดงานทำบุญมหากฐิน เพื่ออุทิศส่วนบุญส่วนกุศลไปหา ส่งผลาไปให้ หากวิญญาณของคุณพ่อกับคุณแม่ คุณพ่อบุญตี คุณแม่นวลตกทุกข์ขอให้พ้นจากทุกข์ หากวิญญาณของคุณพ่อบุญตี คุณแม่นวลสุข ขอให้สุขยิ่งๆ ขึ้นเมือฟ้าสู่สวรรค์ สาธุ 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 อันนี้เพิ่นยังว่ามีที่ตั้ง สาธุรูปานัง กตัญญูกตเวทิตา ยกเป็นภาษิตอ้าง วางคำแปลอย่างแน่วแน่ พระคุณของพ่อแม่ เพิ่นหนักหนักเกิงฟัง หาแนวเท่าหากบ่มี ยกกระพุ่มแผ่นพื้นปัตตภีต่างกระดาษ ยกเก่ามาสมุดสุดลึกล้ำมาเป็นน้ำหมึกเขียน ยกกระภูเขากล้าเป็นปากกาเขียนขีดเอามาจารึกไว้ บ่มีได้แม่นเสียงคุณ มิฉะนั้นบุตรธิดาทุกรุ่นน้อยใหญ่ชายหญิง เฮาควรเล็งเห็นคุณพ่อแม่ปุนปองเลี้ยง อย่าขึ้นเสียงเถียงท่าน อย่าจาขานปอยดังเด้อ ยกพระคุณขึ้นบูชา เหนือเกศาเกศเกล้า ทุกแลงเช้าอยู่ประจำ เฮาบ่ควรล่วงล้ำตามจริตคำสอน อย่าเป็นหนสอนขวัญ อย่าเป็นคมสอนผ้า อย่าเป็นปลาสอนน้ำ อย่าเป็นน้ำสอนบง ยามประดับชีพลง จงทำบุญอุทิศให้กันสองเจ้า จังเจริญ จังเจริญ น้อง อันนี้เพิ่นยังว่าความเกิดตายเวียนว่ายกายถมดินเนื้อเหม็นเน่า คนเฮาทุกข์ถ้วนหน้าหาทางงมแม่นบ่มี ตายอีหลีบ่แม่นตายเล่นๆ เช่นพวกหมู่ละครหนัง ซ่าหยังเขาแสดงเฮ็ดได้สมแต่เป็นเรื่อง เพียงแต่เป็นบทเล่นบทละครตามหน้าที่ บัดพ่อบุญตี แม่นวลหมื่นไทยสงฆ์ ตายอีหลี แสดงเอาก็บ่ได้ตายแล้วหากเน่าเหม็น ยกตัวอย่างอาทิเช่น คุณพ่อคุณแม่ผู้ตายไป ไผก็ฮือหวนคิดว่าจะกันเจอพ่อ คำแรงรอคอยทาง คำแรงมา ได้นอนจม มาอยากเห็นแท้ละน้อ มาอยากเห็นแท้ละนอ รอได้กะส่ำรอ มาอยากแน่ละนอ โอนอวางเวรกรรม พ่ออยากหาทางพบซ้ำเข็มอยู่ในน้ำ พ่อบุญตีแม่นวลเหมือนไทยสงฆ์เอ่ย พ่อบุญตีแม่นวลเอ๋ย มื้อนี้เป็นวันลำ ลูกทำบุญอุทิศฮอด ตลอดแก่ข้าวน้ำทานให้แก่พระสงฆ์ ลูกได้ลงทุนสร้างบุญมหากฐิน ได้เทส่งเครื่องทำไฟประกาศโป่ง ตีโล่งกล่าวขาน นิมนต์พระต่างบ้านมาชี้แจงแสดงสด โอสถธรรมขนานดี เอกโทขนานลำ พ่อบุญตีแม่นวลเอ๋ย บ่เห็นโต บ่เห็นหน้า บ่เห็นโต บ่เห็นหน้า เหลือเพียงแต่รูปถ่าย บ่เห็นโต บ่เห็นหน้า เหลือไว้ตั้งแต่ซื่อ มาไกลกันแท้ละนอ มาไกลกันแท้ละนอ ยามสุขนั้นหากบ่เห็น สาธุ สาธุ สาธุเด้อ สาธุเด้อ เทพธรไทยผู้หูทิพย์ตาใส คันได้ยินนางจากาวอนหวานเอิ้น ให้ไปเตือนไปเอิ้นดวงวิญญาณมาให้แน่ คือวิญญาณคุณพ่อบุญตี คุณแม่นวลหมื่นไทยสงฆ์ แม่นสิอยู่ฟ้าแลๆ แก่กำแม่นฝ่ายใด อยู่ทิศเหนือทิศใต้แก่มไฮ่นาสวน ขอเชิญชวนมารับส่วนบุญของเจ้า มาสาเด้อ พ่อบุญตีแม่นวลเอ๋ย มาเสด็จมากินข้าว พาเงยลูกได้แต่ง ถึงพาแลงลูกสิเอิ้น เชิญเจ้าได้ด่วนมา มาเด้อมากินข้าว มาเด้อมากินข้าวกับต้มไก่ปลาเผา มีขนมนมเนยบักม่วงมันหวานส้ม มีขนมข้าวต้มข้าวหวานมันข้าวปุ้นปาด ลูกของเจ้า ลูกเขยหลานเหลนของเจ้า จัดไปมาให้ว่าใส่บุญ ฮอดมื้อนี้พ่อกับแม่เจ้าจะได้ว่าบุญเครื่องคุณในดวงจิต ลูกเขย ลูกสาว หลานสาว ลูกหลานเหลน ยังหวนคิดห่วงหาบ่มีแล้ว จิตจะยังเป็นแป้ว ขะนึงนำบ่ฮู้สวง คือจั่งสวงสิแตกม้าง บ่เห็นทางปองสิไป พ่อบุญตีเอ้ย แม่นวลเอ้ย คราวยังมีชีวิต แม่กับพ่อเคยได้นั่งใกล้ๆ เคยได้นั่งใกล้ๆ เว้าม่วนชวนหู สุขหรือทุกข์ ลูกบ่เคยลืมเลือน หลานบ่เคยลืมเลย เจ้าจากไปแล้วบ่นี้ คันเจ้าหนีไปข้า ยังคืนมาคือเก่าเนาะแม่เนาะ เนาะพ่อเนาะ ค่ำแลงมา เคยได้เห็นหน้าเจ้า มาเว้าดอกสู่ฟัง นี่เป็นหยังบ่เห็นหน้า ค่ำแลงมา ลูกคึดฮอด หลานคึดฮอด เคยได้ออดออดเว้า แลงเช้าลูกบ่ลืม มื้อใดฟ้ามืดครึ้ม จักสิอยู่แนวใด มื้อใดฝนตกริน อยู่จั่งใดน้อเจ้า มาสาเด้อ คุณพ่อบุญตี คุณแม่นวล หมื่นไทยสงฆ์ ได้ยินเสียงเวิน เสียงเพื่อนๆ เอิ้นไปใส่ แม่นอยู่ไกลและใกล้ ให้เร็วฟ้าวด่วนมา ผู้ข้าหมอลำโนนนางขอเปิดเจ้าที่เจ้าฐาน เจ้าบ้านเจ้าเมือง เปิดดวงวิญญาณของคุณพ่อคุณแม่มารับเอาส่วนบุญส่วนกุศล หากเวียกของคุณพ่อคุณแม่ตกทุกข์ขอให้พ้นจากทุกข์ หากคุณแม่สุขขอให้สุขยิ่งๆ ขึ้นนะเจ้าค่ะ มาสาเด้อ ตีแห้งๆ เลยค่ะ ฆ้องตีแห้งๆ เลยค่ะ มาสะเด้อมากินข้าว พางามลูกเจ้าแต่ง ถึงพาเลี้ยงลูกสิเอิ้น เตือนเจ้าให้ด่วนมา มาฮอดทุ่งพ่ออย่าฆ่าผาหลาน มาฮอดป่าหิมพานต์ อย่าฆ่าเจ็บมาก พี่พวนอยู่เด้อ มาฮอดสวนกล้วยอ้อยขนุน มีม่วงมัน เสียงหมาเฮาบ่ต้องย้าน ให้พ่อกับแม่ผ่านมาเลย ขอเชิญตรงมารับส่วนบุญของเจ้า พ่อบุญตีเอ้ย แม่นวลเอ้ย คันบ้านเพิ่นมาเอิ้น เจ้าอย่าแวะเสียการเด้อพ่อเด้อ เด้อแม่เด้อ คันบ้านเพิ่นบ่หวั่น เจ้าอย่าแวะเสียเที่ยว ญาติพี่น้องกลมเกลียว ไผกะตั้งหน้าต้องรอเจ้าสองคนเท่านั้น อันใดได้สิทอด ให้แม่มาเอาผ้า ให้พ่อมาเอาผ้าพร้อมพำทั้งกันหลอน มีทั้งหมอนขิดไหมเครื่องทรงของใช้ มีปัจจุปัจจัยพร้อม ย่อมสลาเกี่ยงมีลิน กินข้าวง่ายอิ่มแล้ว กินข้าวสวยอิ่มแล้ว ตนเจ้าอย่าด่วนหนี เสร็จพิธีเรียบร้อย มาเบิ่งหมอลำเด้อพ่อกับแม่เด้อ มาเบิ่งหมอลำนวลนางฟ้าแตกกับชินกรบุญแสง มาเสพซองสลองงาน เพื่อส่งดวงวิญญาณของคุณพ่อคุณแม่ขึ้นสู่สวงสวรรค์นะเจ้าค่ะ เสร็จพิธีเรียบร้อย มาเบิ่งหมอลำ มารับศีลนำกัน มื้ออื่นเด้อตอนเช้า ลูกของเจ้า ลูกเขย ลูกหลานญาติพี่น้องของเจ้า สิทานของทานข้าว เก็บอัฐิปัจจุธาตุ ชาตินี้มีส่ำนี้ ขอเชิญเจ้า ให้ด่วนมา ให้ด่วนมา น้อง พ่อบุญตีแม่นวลหมื่นไทยสงฆ์เอ้ย มื้อเช้าลูกสิแจกของทาน ให้แก่องค์สังโฆหมู่สามเณรน้อย ให้พ่อคอยเอาน้ำอุตตะกังล้นหลั่ง อุทิศสายาดน้ำลงพื้นแผ่นไตรธรณี เพิ่นได้ฮู้ว่าพ่อกับแม่ได้รับบุญ เป็นสักขีพยานนำให้ลำแลสองเจ้า สุสดาทานข้าวมัทธุยาปายาต ให้ยมพุทธเจ้าบุญได้ใหญ่หลวง ให้เจ้าขึ้นชั้นฟ้าเมืองใหญ่บ่ดึงสาเด้ออีพ่ออีแม่เด้อ สาธุ คำว่าแม่ แม่ แม่ คำนี้มีความหมาย คำว่าพ่อ พ่อ คำนี้มีมากมาย หลายสถาน คำว่าแม่ แม่ คำนี้มีมากมายหลายประการ เป็นดวงมาร เป็นพระพรหม เป็นลมใส เป็นผู้ให้กำเนิดเกิดลูกรัก เป็นผู้ให้ที่พักที่อาศัย เป็นผู้ให้ความกรุณาอุ่นกายใจ ลูกมีภัยแม่สมต่อสู้ไม่ละมือ โอ้ แม่จ๋า พระคุณแม่แผ่ปกเกล้า โอ้ พ่อจ๋าผู้เฝ้าข้าวเกื้อหนุน โอ้ แม่จ๋าผู้เมตตาและกรุณ โอ้ แม่จ๋าผู้ค้ำจุนไม่ห่างไกล ดวงใจแม่ซาบแท้กว่าทุกสิ่ง ดวงใจพ่อซาบยิ่งกว่าสิ่งไหน ดวงใจแม่ซาบแท้กว่าสิ่งใด ดวงใจพ่อมีไว้ให้ลูกยัง แม่สมมงเอ๋ย บุญคุณแม่ล้นฟ้า บุญคุณพ่อล้นฟ้า เลี้ยงเฮามาจนว่าใหญ่เนาะแม่เนาะ คุณแม่ยำข้าวหมกจกข้าวป้อน นอนแป้นแม่สะแนน กินบ่เป็นแม่ยังป้อน นอนบ่หลับแม่ยังกล่อม แม่ถนอมกล่อมกิ่งบุตราน้อยจนใหญ่มา แม่ไปไฮ่แม่กี่ไข่มาหาปัดว่าเนาะ แม่ไปนาแม่กี่ปลามาป้อน นอนซะเด้อเด้อล่ะ บุตราแม่สิกล่อม แต่กี้กล่อมลูกเด้แม่ อีแม่นวลต้องเคยกล่อมเจ้าเด้ กล่อมลูกแต่กี้ เออ เฮอ เออ ละ เฮอ เออ เฮอ เออ เออ เฮอ เออ เฮอ เออ เฮอ เออ แม่ไปไฮ่ละกี่ไข่มาหา แม่นาละกี่ปลามาป้อน แม่เลี้ยงม่อนละอยู่ป่าสวนม่อน เออ เฮอ เออ เฮอ เออ เฮอ เออ เออ เฮอ เออ ละ เฮอ เออ เฮอ เออ นอนซะเด้อลูกแก้ว หลับแล้วแม่สิกวย ลูกหลับแล้วแม่ยังจั่งกวยเป โอ้ละเหียามนอนมางไก่เจ้าพ่อน้อย แม่นั่นคอยถนอมตุ้มบุตราจนว่าใหญ่ หินกะบ่ให้ไต่ ไฮ่กะบ่ให้ตอง แพงเจ้าจั่งหน่วยต่าง คันมายามเจ็บไข้คำคิงลุกขึ้นนั่งผัดว่าโน พาลูกน้ำคิงเจ้าแม่เป่าหัว มือพองขั้วลูกอ่อนมากินนม สองมือโจมลูกมากินจู มาอีดูเทเดลา เจ้ามื่นตามองดูโลก มือลูบหัว มือลูบก้น บุตราน้อยคอยระวัง เจ้าอย่าซังมารดาเด้อแม่เด้อ เจ้าอย่าซังบิดาเฒ่ามาให้เฮาเลี้ยง อย่าขึ้นเสียงเถียงท่าน อย่าจาขานปล่อยด่าเด้อ ยกพระคุณขึ้นบูชา เหนือเกศาเกศเกล้า ทุกแลงเช้าจั่งเจริญ อย่าได้เฮียกกูเอิ้นฮ้องด่าคำแข็งเด้อ อย่าแสดงโกรธหื้อโกรธขึงคำฮ้าย ยามเป็นให้เลี้ยงกายเด้อ ยามตายให้เลี้ยงผี คือแม่สมมงนี่ พ่อกับแม่เพิ่นเสียชีวิตแล้ว เพิ่นก็เลี้ยงผี ส่งดวงวิญญาณเจ้า ยกเอาคุณสองเฒ่าบิดาพ่อกับแม่ ยกมือแปะแผ่นพื้น ย่อขึ้น ว่าใส่หัวเด้อคำหนึ่ง โอ้ย น้อ ตอนละที่แม่แพ้ท้อง เอ้า ตอนที่แม่แพ้ท้อง อยากกินของดอง ทั้งส้มมะขาม มีเฟืองลูกใหญ่ เอ้า มาเฟืองลูกใหญ่ มาไฟลูกงาม ลูกอินทผลัม แม่อยากลองดู มะม่วงมัน มาดันมาเดือ มายมกินเกลือ แม่ก็ประสงค์ ละมุดสีดา แม่ปรารถนาจำนง ทั้งถั่วลิสง ทั้งกล้วยตานี แพ้ท้องอยากสู่แนวเด้อ อยากกินหมากนัดนะ อยากกินแตงโม อยากกินส้มโอ ที่นครชัยศรี อยากกินลิ้นจี่ เอ้า อยากกินลิ้นจี่ ที่อุดรธานี อยากกินตำหัวปลีใส่ปลาแดกนัวนัว อยาก อยากกินของดิบให้ ที่ ผัวหยิบมาที อาการแพ้ทุกนาที มีอยู่มากหลาย อยากกินก๋วยเตี๋ยว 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 มามีมากมาย อยากกินแกงหน่อไม้ ใส่ไข่มดแดง ผู้ใดแพ้ลูกแพ้ท้อง เคยอยากกินไข่มดแดงบ่ อยากซุแนวเด้เนาะ อยากกินตำซั่ว ตำมั่ว ตำไทย อยากกินอ่อมปลาไหล อยากกินอ่อมน้องงัว อยากกินอ่อมน้องงัว มีลูกอยากซุแนว อยากกินตำมั่ว ตำซั่ว ตำไทย อยากกินอ่อมปลาไหล อยากกินอ่อมน้องงัว อยากกินลาบเป็ด อยากกินลาบไก่ อยากกินลาบเป็ด ตะผัดตะเผ็ดนัวนัว อยากกินแกงคั่ว อาหารไทยไทย โอ้ย มีลูกจะแม่นลำบาก คุณแม่นวล มานจักคนละแม่สม อีแม่มีลูกจักคน สาม สามคนบ่ โอ้ ถือว่าลาวเจ็บท้องสามเทื่อ อ่านเบิดทุกคนแน่ แปลว่าลาวตายสามเทื่อเด้ วันออกลูกเช่นวันตายของแม่ เนี่ยล่ะคุณ ตายคืนพู้นแหล้ว มาเก่งแท้แม่ญิงนี่แม่ ผู้ชายได้ว่า แม่นเก่งคัก ผู้ชายนี่บ่สู้ผู้หญิง บ่ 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 พระพุทธเจ้าจึงได้กล่าวไว้ว่า มาตาปิตุเล เพิ่นยกยอดแม่ไว้ตั๊ว เพิ่นว่า มื้อออกลูกนี่เจ็บขนาดเด้ พอได้ 8 เดือน ได้ 8 เดือนท้องสวดออก สวดออก ออกจักคนละเจ้า ห้า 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 ตายห้าเทื่อพุ้นตอนนี้ ผัวสอง เตี้ย จ้า โอ้ ผัวสองคน จ้า มาเก่งแท้ พอได้ 9 เดือน พอได้ 9 เดือนนะแม่เตือนใจตน แม่ๆ ทุกคนสับสนวุ่นวาย วันที่ออกลูก วันที่ออกลูก จะอยู่หรือตาย จะอยู่หรือตาย ลูกหญิงลูกชาย จำไว้ทุกคน นั่งอยู่นี่บ่ ผู้ชายกะซ่าง แม่ญิงกะซ่าง นั่งอยู่เนี่ย หัวงอกคน เอาหูดังถุยหีมาหมดซุคนอยู่เนี่ย นะจ๊ะ แม่ญิงเก่งคือหยังเนี่ย แม่นเบิดเจ้าคือกันละ จะออกจากหูหยัง จะต้องออกหูหนังนี่ล่ะเนี่ย เอาหูดังถุยหีมาหมดเลยอยู่นี่ อย่านะ อย่าประพฤตินะ วันที่ออกลูก แม่เจ็บปวดเตือน ถึงวันจะเคลื่อน แม่เตือนใจตนนะ เจ็บปวดท้องน้อย เอ้า เจ็บปวดท้องน้อย ตั้งแต่เช้าจนเย็น เป็นวักเป็นเวร วิ่งวกวิ่งวน เจ็บท้องเป็นตาตายบ่เจ้า สุดเท่านั้น สุดเท่านั้นบ่ ว่ามันสิบ่เอาฮอดผัวฮอดลูกพุ้นล่ะ บัดมันเซาแล้วมันก็เลย เจ็บ เออ อีแม่นวลลาวเบ่งลูกแม่ แต่เบ่งแม่สมแม่งสิคักเด้ผู้ใหญ่ๆ นี่ เจ็บ ขี้น้อยลั่นปัดออกไปแล้ว เอา เป่าไปบ่ตายดอก บ่แม่นว่าสิตาย ข่อยลุ้นนำเจ้ามันตกปุกออกไปซะนี่อยู่เดี๋ยวนี้ ออกลูกมันเจ็บตัวแม่ แปรตายพุ้นน่ะ นี่ฉะนั้น เจ็บท้องว่าซะบ่ให้นอนนำดีพุ้นแล้วเถาะแม่เอ้ย บัดต่อมามันดีมันก็คือเก่า ฮอดบ่คือพ่อบาดเจ็บติแม่ เซาเจ็บแล้ว มา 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 จอยกัน บัดยามเจ็บท้องก็ลงมาโพดแต่ เอ้า ปวดเอ้ย ปวดทั่วปวดที ปวดได้ปวดดี ปวดทั่วร่างกาย เอ็นใหญ่ 900 เอ็นน้อยเกือบมลาย แม่เจ็บเจียนตาย แทบมรณา เตมาลีตี